뮤직비디오 요즘 그냥 술만 먹으면 행오버가 찍는 거 같아요 아 몇주 전에? 날도 아니지 아 무슨 차를 3대 정도 부실 뻔했대요 부신다기 보다 네가 가서 박았어 바닥에서 이렇게 이렇게 엎드려서 누워서 막 달려요 키가 좀 큰 여자를 좋아하고요 손발이 예뻐요 인체적인 손 같은 느낌이 아니고 이제 일단 길쭉해야 되고 그리고 손톱이랑 발톱이 예뻐요 일종의 패티쉬 같은 거 완전 패티쉬이네 완전 패티쉬 개병태쉬 이거 지켜드로우웅